তুমি আইবা, একদিন আইবা রে বন্ধু, সেই দিন আইয়া আমায় পাইবা না। তুমি আইবা, একদিন আইবা হারে, সেই দিন আইসা আমায় পাইবা না। আমি তোমায় ভালোবাসি এই জীবনের চেয়েও বেশি, জীবন গেলে ভুলতে পারবো না। হ্যাঁ? ইয়া আল্লাহ, মুন্নির দেখি ফাঁসি অই গেছে, কিতা দেখি? মিন্নি। মিন্নির দেখি ফাঁসি অই গেছে। ইয়া মাবুদ। ইয়া আল্লাহ, এখন কিতা অইবো? আদালতে যা বললেন মিন্নির আইনজীবী। কিতা অইছে? উচ্চ আদালতে মিন্নির কিতা ফাঁসির মিন্নির কিতা অইছে? এরে, তেরানি। মিন্নির ফাঁসির রায় দিলাইছে। কোন মিন্নি? কার মিন্নি? কিগু মিন্নি? বুঝছো না নি, ও যেন ফেসবুকো দিছে, এক ফুড়ি আর চাইর পাঁচ ফুয়া মিলিয়া এক ফুয়ারে যেন ছেদাইছে। বুঝছো নি? ও দিনে বাক্কা আগে কইছিলা, ও রিফাত হত্যা মামলা। রিফাত, রিফাত। কিতা অইছে ইটার? এ মুন্নির ফাঁসির রায় অইছে। ফাঁসির রায় অইছে নি? ওই ও। ভালা অইছে। হ্যাঁ? ভালা অইছে। এ কেনে? অইতো না নি। অন্যায় যুদিন কইরা থাকে, তে তো ফাঁসি অইবো। এরে, ইলান মাতরা কেনে? হ্যাঁ? ইটা কি জাত মাত? ভালা অইতো কেনে? কত ভালা একটা ফুয়ারে। আমার কথা তুমি হুনো, খালি ফুয়া ফুয়া করিও না। বুঝছো নি? এমনও তো অইতো পারে ফুড়িগু নির্দোষ, ইগু কুনু ষড়যন্ত্র, ইটাও তো অইতো পারে। ও ভাই হুনো, অততা জ্ঞান খাটাইও না গো সোনা। কত ভালা এগু ফুয়া, কত সুন্দর এগু ফুয়া। অউ ফুয়াগুতারে নিয়া যুদিন তাই মারাইয়া থাকে সত্যি, তাইর ফাঁসি অওয়া উচিত। এ, তোমার চউখে দেখছো নি তাই মারাইছে? আমি দেখছি না, হুনরাম পত্রিকা, পেপার পত্রিকা ইতা দেখরাম না নি। তুমি তো ফুয়াইন্তর জাত, হ্যাঁ। ফুয়াইন্তর সাপোর্ট করবায় না নি? এমনও তো অইতে পারে, ইগু টোটাল একটা ষড়যন্ত্র, তাই নির্দোষ। দোষী অউক, নির্দোষ অউক, এরে, অখন ইতা বাদ দেও, মাইর করিও না, অখন হুনো। তুমারে এখান কথা জিকাই। মিন্নিরে যে ফাঁসি দিবো না নি? তাই কিতা দুখ পাইবো নি? জি না, যে আরাম পাইবো। তুমি ইলান মাতো কেনে, তাই যেন ফাঁসি দিবো, জানে মরি যাইবো নি? জি না, আধাখান মরবো। তুমারে কিচ্ছু জিকানি নাই, বেজা করা, বেজা করা। আমি অনো তুমার গলার মাঝে একটা ফাঁসি লাগাইয়া দেখি, দেখি তুমি বাঁচো নি। আর ইখানো রশা লাগাইয়া যে সময় টান দিবো, ই সময় কিতা আরাম লাগবো নি? এরে, তুমারও কি আনলে না, আমারে মাইলিতে মারো। এসে ফাঁস বাইনে দিবো নে। তুমি ওলাখান মিন্নির লাখান প্রেম করো, ওগুর লগে করো, ওগুর লগে করো, তো দেখবায় নি, তুমারেও ফাঁসাইতে সময় লাগতো নায়। তুমি দেখছো নি তাই ওগুর লগে প্রেম করছে? দেখছো নি? পত্রিকাত দেখছি, ইউটিউবও দেখছি, ফেসবুকও দেখছি। হুনো। হ্যাঁ, তুমি কিতা মনে করো? বেটা, বেটা, টান, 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 বুঝছো নি? তুমার লগে আমার অখন বনতো নায়। আসি না। প্রেম করবো এক ফুয়ার লগে, সংসার করবো আরো ফুয়ার লগে। ইটা কিতা? যে বালা। তুমি দেখছো নি? আমি দেখছি না, পত্রিকা তো, পত্রিকায় মিছা মাতে নি। পত্রিকায় মিছা মাতে নি, যেটা যেন অইলো, ওটা লইয়া কান্দো বইয়া বাড়িত লইয়া আইও। আটা গান গাইও। বালা করি মাথা খেলাইও, বুঝছো নি? মাথা খেলাইও। তুমারে অউ মোবাইলটা কিনা দেওয়াও আমার ভুল। কেনে? মোবাইলে দুষ করলো কিতা অখন? দুষ করছে না নি, অউ যেনে আমার লগে ফেসালটা আরম্ভ করছে। কত বড় একটা নিউজ অখন দেখলাম, মা, এই যে মোবাইলে দুষ করছে, অখন যে মোবাইল দিতায় না, তে আমি দেখলাম নে নি। না, না, দেখতায় না নি তে। মিন্নির ফাঁসি অইছে, এর লাগি তুমার মাথার মাঝে বেদনা কেনে? আমার মাথাত বেদনা অইবো না নি, আমিও তো এগু ফুড়ি মানুষ। অন্যায় যুদিন কইরা থাকে, ফুড়িয়ে করুক বা ফুয়ায় করুক, তার উপযুক্ত শাস্তি অইতো, ইটা অইছে আমার কথা। ঠিক আছে, যুদি তাই দোষী অইয়া থাকে, তে আদালত তাইরে অবশ্যই শাস্তি দিতো, যেটা আমি মানছি, বুঝছো নি? যুদি নির্দোষ অইয়া থাকে, নির্দোষ যুদি অইয়া থাকে, আর তাইরে যুদি আদালতে ফাঁসি দিলায়, তে সে তাইরে বাঁচাইবো কেমনে? জি না, সত্যের মৃত্যু নাই। যুদি সত্য অইয়া থাকে, তাইলে মৃত্যু অইতো নায়। ও মা, আমার সত্যির ঘরর সত্যি অইছইন গো, তাইন দেখরায় নি? কি সত্যি কথা তাইন মাতইন, সত্যির মৃত্যু নাই। দেই তুমার গলাত ফাঁসি লাগাইয়া। লাগাও, অসুবিধা নাই, তুমি তো লাগাইবায়, ওইখান তো আমি বুঝতাম পাররাম। তুমি যেনে ফাঁসি লাগাইবায় কুনু একদিন, ইখান বুঝতাম পাররাম। তুমি যে চিজ গো, সোনা। ও গোলাপ জান, তুমি যে চিজ গো, গোলাপ জান, তুমি করাতালি চিনলায় না। তুমার ইতা আমার দেখার দরকার নাই, আমার সময় নষ্ট করি, আমি ভিডিওটা বালা করি দেখি। হুনো সোনা, ও সোনা, মোবাইলটা তো দেখো, সারাদিনে আইছি, এখন লেখা পড়াইলিমু কইলাম। উমুর দুমুর আরম্ভ করি দিমু। কিতা ফট করি কও। ভাত লইবায়, খাইমু, তারপরে রিটার্নটা ঘুমাইমু। কুনু ধরনর কুনু কথা নাই। যাও, সুজা যাও। তুমার লাগি নানি শান্তি শান্তি মিললো না। জি না, বুঝছো নি? তুমি অইলে অশান্তির বড়ি। জি অয়, অশান্তির দরকার অই। আল্লায় আমার কপালো দিছলা অশান্তির বড়ি, বড়ি। তোমার কপাল কান্তা বালা, আমার মতো ফুয়া পাইছো। বুঝছো নি? আমার মতো ফুয়া পাওয়ায় তো তোমারে এখন পর্যন্ত পিটা দিছি না। অন্য কুনুগু অইলে তো এখন দিল নে বালা টিকে। উরুম দুরুম।